봉진영 씨께서 웃고 여기 남자분 몇 분은 우시네요. 하고 감격에 기어가지고 너무 울어요. 어떠세요? 이렇게 만나보신 소감이? 사실 네. 낮에 하는 공연은 말이죠. 예. 분위기가 사실 들쑥날쑥합니다. 네. 예, 사이키가 없기 때문에 예. 약간 분위기를 띄우기가 쉽지는 않지만 그래도 관객분들을 뵈니까 네. 그래도 너무 표정분들이 이렇게 한 분 한 분 표정이 너무 밝으셔서 네. 굉장히 이번 공연은 성공적이다라는 생각이 들었습니다. 네. 지금 햇볕이 이쪽으로 정면으로 비쳐가지고 네네. 그래도 관객분들이 진짜 센스가 있는 게 이게 본능적으로 사람이 이렇게 햇볕이 오면 약간 눈을 찡그리게 되잖아요. 맞습니다. 근데 제가 밑에서 보니까 홍진영 씨하고 눈이 마주치니까 손을 위로 올려가지고 거기서 웃어요. 참 웃어주고 얼마나 좋은 관객들. 그러니까요. 기가 막힌 관객들 아닙니까? 여기다가 보태서 박수까지 아끼지 않으시면 굉장히 완벽해 보일 것 같은데 여러분 말이죠. 분위기 다 만들었어요. 이제 두 번째 곡 가면 될 것 같아요. 네, 알겠습니다. 홍진영 씨 여러분 다시 한번 큰 박수 부탁드리겠습니다. 감사합니다. 좀 더! 이 정도는 나와줘야지 또 이렇게 제가 첫 번째 순서로서 분위기를 좀 확 띄워놓고 또 뒤에 또 이렇게 공연들을 쭉 또 이렇게 또 많은 선배님들도 계시잖아요. 그죠 여러분? 네! 감사합니다. 바로 이어서 한 곡 더 띄워드리도록 하겠습니다. 오늘 함께 해주신 많은 분들께 바치고 싶은 두 번째 곡인데요. 엄지척이라는 곡 띄워드리도록 하겠습니다. 자, 이 노래는 여러분들 이 부분만 맞춰주시면 됩니다. 엄지척! 자, 가볼게요. 엄지척! 엄지척! 엄지척이라는 곡 띄워드리겠습니다. 감사합니다. 자, 여러분 박수 쳐주시는 거 그대로 박수 줘보실까요? 자! 박수가 혈액순환에 굉장히 좋으시죠? 엄지척! 세상에도 다정다감해 보면 볼수록 매력이 넘쳐요. 엄지척 천생연분 내 사랑이에요. 그냥 좋아요. 왠지 좋아요. 엄지척 평범하고 편안한 속이 깊은 이 남자 사람 냄새가 풍겨서 좋아요. 성실하고 진실한 믿음직한 나 남자 당신을 정말로 사랑해. 엄지척 세상에도 다정다감해 보면 볼수록 매력이 넘쳐요. 엄지척 천생연분 내 사랑이에요. 그냥 좋아요. 왠지 좋아요. 엄지척. 자, 중간 박수 한번 크게 한번 보내도록 하겠습니다. 날씨가 너무 좋네요. 그죠 여러분? 오늘보다 내일을 약속하고 싶어요. 근데 미래이 있어서 좋아요. 평생도록 나만을 지켜준단 말이에요. 당신을 영원히 사랑해. 엄지척 세상에도 다정다감해 보면 볼수록 매력이 넘쳐요. 엄지척 천생연분 내 사랑이에요. 그냥 좋아요. 왠지 좋아요. 엄지척 한 번 더 갈게요. 엄지척 세상에도 다정다감해
감사합니다. 앵콜 앵콜. 오늘 출연진 분들이 굉장히 많이 계셔서 저에게 허락된 곡은 3곡입니다. 여러분들께서 앵콜만 외치시면 한 곡 더 먹을 것 같은데 여러분들 괜찮으실까요? 네! 공연 시작할 때부터 또 굉장히 또 많은 분들이 또 함께 해주고 계시네요. 여기 이쪽 뒤쪽에도 많은 분들이 계시고 옆쪽에도 많은 분들이 계시고요. 안녕하세요. 반갑습니다. 아우 안녕하세요. 제가 그러면 여러분들이 원하시는 것 같으니까 한 곡 더 띄워드리고 갈게요. 괜찮으실까요? 네! 괜찮으시면 그 박수 함성 한번 좀 보실까요? 제가 사실 오늘 또 이 자리에 함께한 건 또 노사연 선배님께서 또 이렇게 말씀을 해주셔서 제가 또 이곳까지 또 함께하게 됐는데 사실 또 이렇게 한 분 한 분 또 표정 뵈니까 또 밝아 보이셔서 또 저도 너무 공연하면서 너무 뿌듯하고 또 기분이 좋아지는 것 같습니다. 어떻게 그래도 첫 번째 순서로 홍진영이가 나와서 그래도 분위기 조금 잘 살렸다라는 생각 드실까요? 네! 오늘 함께 해주신 모든 분들 오늘 마지막까지 즐겁고 행복한 시간 함께 하셨으면 좋겠습니다. 어떻게 저 마지막 곡으로 띄워드릴 곡은 신나는 곡으로 마무리해드릴게요. 따르릉이라는 곡 띄워드릴 텐데 이 노래는 여러분들 같이 호흡을 조금 맞춰주시면 좀 더 신나게 즐기실 수가 있습니다. 여러분들 연습 한번 해보고 마지막 곡으로 따르릉이라는 곡 띄워드리고 올라오도록 하겠습니다. 자, 요 부분! 네가 먼저 만나지 놓고 내 뜻을 하지 마! 좋다 좋다. 어이 해주시면 돼요. 가볼게요. 네가 먼저 만나지 놓고 내 뜻을 하지 마! 네가 나쁜 남자 내 뜻을 하지 마! 너무 좋고요. 하나 더. 따르릉 따르릉 내가 네 누나야! 우리 여성분들은 내가 네 누나야 라고 크게 외쳐주시고 우리 남성분들은 내가 네 오빠야 라고 크게 외쳐주시면 됩니다. 자 가볼게요. 따르릉 따르릉 내가 네 누나야! 이 정도면 충분할 것 같습니다. 저는 마지막 곡 따르릉이라는 곡 띄워드리고 물러나도록 하겠습니다. 오늘 이 공연에서 이 자리에서 함께 해주신 분들 소중한 추억 많이 쌓아가셨으면 좋겠습니다. 지금까지 홍진영이었습니다. 감사합니다. 자, 그럼 박자에 맞춰서 박수 한번 크게 주시고 자, 마지막 곡이죠. 갈게요. 1, 2, 3, 4. 먼저 만나지 놓고 내 뜻을 하지 마. 네가 나쁜 남자 내 뜻을 하지 마. 저녁 닮아도 놓고 내 뜻을 하지 마. 누나
힘내시고 가!